ދޮރު ހުޅުވާލުމާ އެއްކޮށް މިފަހަރު އަޅުމެން ކެނޑިޑޭޓުންގެ ފޯމް ބަލައި މި ގަންނަނީ އޮންލައިން ޕޯޓަލް އެއް މެދުވެރިކޮށް. ދެން މައި ޕޯޓަލް މި އަޅުމެން ބޭނުން މި ކުރަނީ. މައި ޕޯޓަލްގެ ތެރެއިން އަޅުމެން އެޕްލިކޭޝަން ބަލައިގަންނަނީ. ދެން މައި ޕޯޓަލް ބޭނުން ކުރައްވާ ފަރާތްތަކުން ހަމަ ވެރިފައިޑް އީ ފާސްއެއް އޮންނަން އެބަޖެހޭ އިނގޭތަ؟ ދެން އެޕްލިކޭޝަންގެ ކަންކަމަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ އެޕްލިކޭޝަން އެކި މަރުހަލާތަކުގަ މިހާރުވެސް ޕޯޓަލް މެދުވެރިކޮށް މިދަނީ ފުރިހަމަ ކުރަމުން. ދެން އަޅުމެން އެޕްލިކޭޝަންތައް ލިބޭއިރު ހަމަ މި އަދިވެސް ވަރަށް ގިނަ އެޕްލިކޭޝަންތައް މި ރިޖެކްޓްގެ މަރުހަލާއެއް އެބަ ކަޑައްތު ކުރަން ޖެހޭ ގޮތަށް މި ހުންނަނީ އަޅުމެންނަށް ލިބިފަ. އެހެންމަ އަޅުމެން ހަމަ މި ފުރަތަމަ އެޕްލިކޭޝަން ހުޅުވާލުމާ އެއްކޮށް ދެތިން ދުވަސް ވީއިރު އަޅުމެންނަށް ފާހަގަކުރެވެން ފަށައިފި. ވަރަށް ގިނަ ހަމަ ބޭފުޅުންގެ ފޯމްތައް ރިޖެކްޓްވުމުގެ މައިގަނޑު އެއް ސަބަބަކީ އެ ބޭފުޅުން ހުށަހަޅުއްވާފަ ހުންނަ ކުށުގެ ރެކޯޑްސްތައް އަޅުމެން ސާފު ނުވުމުގެ ސަބަބުން. ދެން ކުށުގެ ރެކޯޑްތައް ނެގުމަށް ހަމަޖެހިފަ ހުރި މުއައްސަސާތަކަށް ބަލާއިރު، އަޅުމެން ހަމަ އިއުލާންކޮށްފަ މިއޮތީ ފުރަތަމަ ކަމަކަށް ކުށުގެ ރެކޯޑް އަޅުމެންނަށް ލިބެން މި ޖެހޭ މުއްދަތަކީ 1 ޑިސެމްބަރު 2025ގެ ފަހުގެ ކުށުގެ ރެކޯޑަކަށް ވާން ވާނެ. ދެން ހަމަ އެގޮތަށް ޑީޖޭއޭއިން، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން ކުށުގެ ރެކޯޑު ނަންގަވާއިރު، މުޅި އުމުރު ދުވަހުގެ ކުށުގެ ރެކޯޑަކަށް ކުށުގެ ރެކޯޑު ވާން ވާނެ. އެހެންނަމަވެސް ވަރަށް ގިނަ ބޭފުޅުން ހުށަހަޅުއްވާފަ އެބަހުރި ވަކި މުއްދަތެއްގެ ވޭތުވެދިޔަ 5 އަހަރު ދުވަހުގެ ކުށުގެ ރެކޯޑް އަދި ވަކި މި ހަމަ 1 ޑިސެމްބަރުގެ ކުރީގެ ކުށުގެ ރެކޯޑްތައް ވެސް އަޅުމެންނަށް އެބަ ލިބެމުންދޭ. އެހެންމަ މިކަންކަން ހަމަ އަޅުމެން މި ތަކުރާރުކޮށް އެބޭފުޅުން މި ދަންނަވަނީ އިސްލާހު ކޮށްލަ ދެއްވާށޭ. އޭރުން އަޅުމެންނަށް މިހާރު މިއޮތް މުއްދަތުގެ ތެރޭގަ އަލުން އަނެއްކާވެސް އެބޭފުޅުންނަށް ފުރުސަތު ލިބިގެންދާނީ ރަނގަޅުކޮށްފަ ހުށަހެޅުމުގެ. ދެން ހަމައެއާއެކު އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ޑީޖޭއޭގެ ކުށުގެ ރެކޯޑު ހުށަހަޅުއްވާއިރުގަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ އެބަހުރި ކުށުގެ ރެކޯޑު ހުރިކަން އިނގޭ، އެހެންނަމަވެސް ތަފްސީލްތަކެއް ނުހުރޭ. އިނގޭތަ؟ އެހެންނަމަވެސް މި ޝަރުތުތަކެއް ފުރިހަމަ ކުރުމަށްޓަކާ، ސާބިތު ކުރުމަށްޓަކާ ހުށަހަޅުއްވާ މި ލިޔެކިޔުންތަކެއް ކުށުގެ ރެކޯޑް ފޯމަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުށުގެ އެ ހުށަހަޅުއްވާ ތަފްސީލްތައް އިނގިގެން އަޅުމެންނަށް މި ޝަރުތު ފުރިހަމަވާކަން އެ ބޭފުޅުންގެ ސާބިތު ކޮށްދެވޭނެ. އެހެން ނޫނީ އަޅުމެންނަށް މި ޖެހެނީ ފޯމް ރިޖެކްޓް ކުރައްވަން. ހަމަ މިއާއެކު ޑިޕާޓްމަންޓް، ސޮރީ، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސް އިނގޭތޯ ހުށަހަޅުއްވާ ކުށުގެ ރެކޯޑް ވެސް ވާން މި ޖެހެނީ އަޅުމެން އިއުލާންކޮށްފަ އޮތް އިއުލާނާއެކު ހިމެނޭ ފޯމްގަ ހުށަހެޅުއްވީމަ ހަމަ މި ރަނގަޅު ކުށުގެ ރެކޯޑެއް އެ ބޭފުޅުންގެ ފަރާތުން ވެސް އަޅުމެން ލިބިގެން ދާނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާ ހަމަ ކަރެކްޝަނަލް ސަރވިސްގެ ކުށުގެ ރެކޯޑަކީ ވެސް އިލެކްޝަންސް ކޮމިޝަނުން ކުށުގެ ރެކޯޑް ސާފު ކުރުމަށް މި ހުޅުވާލާފަ މި އިއުލާނާއެކު ހިމެނޭ ފޯމްކަން ކަށަވަރު ކުރެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ސާބިތު ދަރަންޏެއް ހަމަ ދެއްކުމަށް މި ކޮށްފަ އޮންނަ ހުކުމްތަކާ ގުޅިގެން އަޅުމެންނަށް އެބަ ބެންކުން ހުށަހަޅުއްވަން މި ނަންގަވަން ޖެހޭ މިސާލަކަށް މި ލިޔެކިޔުންތައް، މީރާއިން ހުށަހަޅުއްވަން ޖެހޭ މި ކުށުގެ ރެކޯޑްތައް ސާފު ކުރުމަށް. މީގަ ހަމަ އަޅުމެން ވަރަށް ބޮޑަށް މި ދަންނަވަނީ މި އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބެންކުން ވަކި މުއްދަތެއްގެ ތެރޭގަ ވަކި އަދަދެއް އެބޭފުޅުން މި ދައްކަވަން ޖެހެންޏާ، އެބޭފުޅުން ހުށަހަޅުއްވާ ޑޮކިއުމަންޓަކަށް އެކަން އޮންނަންވާނެ އިނގޭ. އެހެންނޫނީ އަޅުމެންނަށް މި ޖެހެނީ ހަމަ ރިޖެކްޓް ކުރަން އިނގޭތަ؟ އެހެން މިއާއެއްކޮށް މި ސާބިތު ދަރަންޏެއް ދައްކަމުންދާކަން އެވެސް އަޅުމެންނަށް އެބަޖެހޭ އެކަން މުއްދަތެއް އިނގޭ ގޮތަށް ހަމަ މި މައުލޫމާތު ހުށަހަޅުއްވާއިރު ތަފްސީލްތައް ހުންނަން. އެހެންނޫނީ އަޅުމެންނަށް މި ޖެހެނީ ހަމަ މި ފޯމްތައް ރިޖެކްޓް ކުރަން. ދެން އަޅުމެންނަށް މިވަގުތު އަޅުމެން ކުރަމުން މިދާ ހަމަ ކެނޑިޑޭޓް އެޕްލިކޭޝަން ޕްރޮސެސްގަ މި އަދިވެސް ވަރަށް ގިނަ ވަރަށް އެއްކަލަ ކުދިކުދި ކަންކަމާ ހުރެ ވަރަށް ގިނަ ފޯމްތައް އެބަ ރިޖެކްޓްވޭ. މިސާލަކަށް އައިޑީ ކާޑު ހުށަހަޅުއްވާއިރު ވަރަށް ގިނަ ބޭފުޅުންނަށް އެބަހުރި އެއްފުށް ހުށަހެޅުއްވިފަ އަޅުމެންނަށް އަޕްލޯޑް ކުރެވިފަ. އެހެންވީމަ އެއްކަލަ ދެފުށް އަޕްލޯޑް ނުކުރައްވަންޏާ އަޅުމެން ޖެހޭނެ އެކަން ރިޖެކްޓް ކޮށްލަން. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ ހުރިހާ ބޭފުޅުން ވެސް ހުށަހަޅުއްވާއިރު ހުށަހަޅުއްވާ ޑޮކިއުމަންޓްސްތައް އެޓޭޗް ކުރައްވާ އިރު މި ހަމަ ރަނގަޅު ޑޮކިއުމަންޓްސްތައް އަދި އެއް ފައިލެއްގަ ކުށުގެ ރެކޯޑް ތިން ތަނުން ވެސް ސާފު ކުރައްވާފަ އެއް ފައިލެއްގަ ޕީޑީއެފް ފޯމެޓްގަ އަޅުމެންނަށް މި ޖެހެނީ އެޓޭޗް ކުރައްވަން. ދެން ހަމަ މިއާއެކު މި ވަރަށް ގިނަ ބޭފުޅުންގެ ސުވާލަކަށް މިހާރު އެބަ އާދޭ ރިޖެކްޓް ކުރީމަ ދެން ކިހިނެއް ހެއްޔޭ ހެދޭނީ؟ އަޅުމެން އަބަދުވެސް މި ދަންނަވަނީ ހަމަ 1 ފެބްރުއަރީގެ އަޅުމެން މި ދީފައި 3 ގަޑި ބައި. އޭގެ ކުރިން ހަމަ އެބޭފުޅުންނަށް ވީހާވެސް އަވަހަކަށް ހުށަހެޅުއްވީމަ މިކަހަލަ ކަންކަން ރަނގަޅުކޮށްފަ އަލުން ހުށަހެޅުމުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. އެހެންމަ މިހާރުވެސް ހަމަ މި އަވަހަށް ހުށަހެޅުއްވީމަ ރިޖެކްޓްވާ ސަބަބު އެބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާނެ. އެ ސަބަބު ރަނގަޅު ކުރައްވާފަ ހަމަ އާ އެޕްލިކޭޝަނެއް ގޮތަށް ހުށަހަޅުއްވާނީ. ދެން އާ އެޕްލިކޭޝަނެއް ގޮތަށް ހުށަހަޅުއްވަން ޕޯޓަލް ތެރެއިން މި އޮންނަނީ. މި މިސާލަކަށް ކުރީގަ އެބޭފުޅަކު ހުށަހެޅުއްވިއިރުގަ މި ފައިސާ ދައްކާފަ ހުރެއްޖިއްޔާ ހަމަ އާ އެޕްލިކޭޝަނެއް ހުށަހެޅުއްވާއިރު ފައިސާ ދައްކާކަށް ނުޖެހޭނެ. ހަމަ އާ އެޕްލިކޭޝަނެއް ގޮތަށް އެ ކުރިން ރިޖެކްޓްވި ސަބަބު ރަނގަޅުކޮށްފަ އެބޭފުޅަކަށް ހުށަހެޅުއްވޭނެ. ދެން ކޮންމެ ބޭފުޅަކަށް ވެސް ޕޯޓަލް ތެރެއިން ހުށަހެޅުއްވޭނީ އެއް މަގާމަށް. މިސާލަކަށް ޑަބްލިއުޑީސީގެ ރައީސަކަށް ހުށަހަޅުއްވާ ބޭފުޅަކަށް ލޯކަލް ކައުންސިލްގެ ރައީސަކަށް ހުށައެއް ނޭޅުއްވޭނެ. ދެން ހަމަ އެގޮތަށް އަންހެން މެމްބަރަކަށް ހުށަހަޅުއްވާ ފަރާތްތަކަށް ހަމަ އާންމު މެމްބަރަކަށް ހުށައެއް ނޭޅުއްވޭނެ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ޕޯޓަލް ތެރެއިން އަނެއް އެޕްލައި ކުރެއްވޭނީ ހަމަ އެއް މަގާމަށް. ދެން މިސާލަކަށް އެ މަގާމް ބޭނުންފުޅު ނުވާކަމުގަ ވެއްޖިއްޔާ ހަމަ އެ ފޯމް ނަންގަވާފަ އަލުން އަނެއްކާވެސް އާ އެޕްލިކޭޝަނެއް ގޮތަށް ހުށަހަޅުއްވަން ޖެހޭނީ. ދެން އަޅުމެންގެ ޕޯޓަލްގެ ތެރޭގަ ކުރިން ހުށަހެޅުއްވި އެޕްލިކޭޝަނާ ހުށަހެޅުއްވި މައުލޫމާތުތައް ހަމަ ހުންނާނެ. މައުލޫމާތުތައް އެބޭފުޅުންނަށް ބޭނުން ކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އަދިވެސް އަޅުމެންނަށް ހަމަ މި ކުށުގެ ރެކޯޑުގެ މި ހުންނަ މައުލޫމާތުތައް ސާފުކުރުމުގަ މައުލޫމާތުތައް މަދީ، ދެން ތަފްސީލްތައް ނުހުންނަނީ ހުށަހެޅިފަ. އިނގޭތޯ؟ ދެން ބައެއް ހަމަ ޑޮކިއުމެންޓްސްތައް އަޕްލޯޑް ކުރުމުގަ ބައެއް ބޭފުޅުންނަށް ހަމަ ތަންކޮޅެއް ބޮޑަށް މި ސަމާލުކަން ދެއްވަން ޖެހޭ އޭރިއާތައް އަދިވެސް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ރިޖެކްޓް ހަމަ ގިނަވުމުގެ މައިގަނޑު އެއް ސަބަބަކީ ޑޮކިއުމެންޓްސްތައް ފުރިހަމަ ނުވުން އަދިވެސް. ދެން މި ކުށުގެ ރެކޯޑާ ގުޅިގެން އަޅުމެން ހަމަ ފެނިގެން ދިޔަ މި ހުޅުވާލުމުގެ ކުރިން ވެސް ވަރަށް ބޮޑަށް އެކަމަށް ސަމާލުކަން ދޭން އިލެކްޝަންސް ކޮމިޝަނުން އިލްތިމާސް ކުރަމުން ދިޔަ. އަދި ހަމަ ހުޅުވާލިތާ 24 ގަޑިއިރު ފަހުން ވެސް ހަމަ އެކަންކަން ފާހަގަކުރެވިގެން އެގޮތަށް މި އިލްތިމާސްތައް ކުރަމުން ދިޔަ ނަގާނެ ގޮތާ ގުޅޭ ގޮތުން ޚާއްޞަ ގޮތެއްގަ. ދެން އަޅުމެން މި ޕްރޮގްރާމްގަ މިދަނީ ހަމަ އާންމު ފަރާތްތަކުގެ ބައެއް ސުވާލުތައް ވެސް މި ލިބޭ މިންވަރަކުން ގެނެސްދެމުން. ދެން މިހާ ހިސާބަށް ހަމަ މިކަމާ ގުޅޭ މި ޚާއްޞަކޮށް ކުށުގެ ރެކޯޑާ ގުޅޭ ސުވާލެއް އޮތީމަ އަޅުމެން އެ ސުވާލަށް ޖެހިލާނަން. ކެންޑިޑޭޓެއްގެ ކުށުގެ ރިކޯޑު ސާފުކުރުމަށްޓަކާ ހުށަހަޅަން ޖެހެނީ ކޮން އިދާރާތަކަކަށް؟ އާދެ، ކެންޑިޑޭޓެއްގެ ކުށުގެ ރެކޯޑު ސާފުކުރުމަށް ހުށަހަޅަން މި ޖެހެނީ މައިގަނޑު ގޮތެއްގަ ތިން ތަނަކަށް. އިނގޭތޯ؟ ދެން ހަތަރުވަނަ ތަނެއް މި އަންނަނީ ފައިސާއާ ގުޅިގެން. ފުރަތަމަ ހަމަ އުމުރުދުވަހުގެ ކުށުގެ ރެކޯޑު ނަންގަވަން ހުށަހަޅުއްވަން ޖެހެނީ ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަންއަށް، އަޅުމެންގެ ޑީޖޭއޭ. ޑީޖޭއޭގެ ހަމަ އޮންލައިން ޕޯޓަލްއެއް އެބޭފުޅުން ވެސް އެބަ ގެންގުޅުއްވާ. ދެން އެ ޕޯޓަލް މެދުވެރިކޮށް އެ ޕޯޓަލްއަށް ހަމަ ވަޑައިގެންފަ އިލެކްޝަންސްގެ މި އިންތިހާބަށް ކުރިމަތިލުމަށް އެ ޓެބް ނަންގަވާފަ ކުރިއަށް ވަޑައިގެންނެވީމަ ހަމަ އެބޭފުޅަކަށް އުމުރު ދުވަހުގެ ރެކޯޑް ސާފުކުރެވިގެން ދާނެ. ދެން ރެކޯޑް އެބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާއިރު، އަޅުމެން މި ހަމަ ކުރިން ފާހަގަކޮށްލި ތަފްސީލްތައް އެބޭފުޅެއްގެ ނެތްކަމުގަ ވެއްޖާ، މިސާލަކަށް ހުކުމެއް ތަންފީޒުކޮށްފަ ހުރި މުއްދަތެއް ނޫނީ ތާރީހެއް ނޫނީ އެ ހުކުމާ ބެހޭ ތަފްސީލްތައް އޭގަ ނުހިމެނޭ ކަމަށް ވެއްޖިއްޔާ ހަމަ އެ އަނެއްކާވެސް އެބޭފުޅުންނާ ގުޅިގެން އެ މައުލޫމާތުތައް ހަމަ ރަނގަޅުކޮށް ކުރައްވަން އެބަޖެހޭ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރުން ހަމަ މި ކަރެކްޝަނަލް ސަރވިސްއަށް ދެން ހުށަހަޅުއްވަން ޖެހޭނީ. ކަރެކްޝަނަލް ސަރވިސްއަށް ހުށަހަޅުއްވާއިރު އަޅުމެން ހަމަ އިއުލާންކޮށްފަ އަދި މިހާރުވެސް މި ދަންނަވަނީ އަޅުގަނޑުމެން ކުށުގެ ރެކޯޑު ސާފުކުރުމަށްޓަކާ ޑިސެމްބަރުގަ އިއުލާންކޮށްފަ އޮންނާނެ. އިނގޭތޯ؟ 1 ޑިސެމްބަރުން ފެށިގެން ކުށުގެ ރެކޯޑުތައް ސާފުކުރުމަށް އަޅުމެން އޮންނާނެ ހަމަ އިއުލާންކޮށްފަ. އޭރުވެސް އަޅުމެން މި ދިޔައީ ހަމަ ސިޔާސީ ޕާޓީތަކަށް އާންމު ފަރުދުންނަށް ރައްޔިތުންނަށް ހަމަ އެ މައުލޫމާތުތައް ފޯރުކޮށްދެމުން. މިހާރުވެސް ހަމަ އަޅުމެން އެ ކެންޑިޑެންސީ ހުޅުވާލުމުގެ ކުރިން ތިބޭފުޅުން ހަމަ ކުށުގެ ރެކޯޑު ސާފުކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދަވާށޭ. އެހެންވީމަ އެ އިއުލާނާއެކު އަޅުމެން އެޓޭޗްކޮށްފަ އޮންނާނެ ފޯމެއް. އެ ފޯމް ހަމަ ކަރެކްޝަނަލް ސަރވިސްއަށް ހުށަހެޅުއްވީމަ އެބޭފުޅުން ކުށުގެ ރެކޯޑު ސާފުކުރައްވާފަ އެ ފޯމްގަ ދެއްވާނެ. ދެއްވާއިރުގަ އޭގަ ހުންނާނެ އަޅުމެން ހަމަ ކުށުގެ ރެކޯޑު ނަންގަވަން ޖެހޭ ބައިތައް ހިމަނާފަ. އިނގޭތޯ؟ ދެން އޭގެ ވެސް ހަމަ ތަފްސީލް މި ނެތްކަމުގަ ވެއްޖިއްޔާ އެބޭފުޅުންނަށް ހުށަހަޅުއްވައިގެން ތަފްސީލްތައް ހޯއްދަވަން ވާނެ އެބޭފުޅަކު ކުށުގެ ރެކޯޑު ނަންގަވާއިރު. ދެން ތިންވަނަ މުއައްސަސާއެއް ގޮތަށް މި އަންނަނީ ސާބިތު މި ދަރަންޏަކަށް ފައިސާ ދައްކަވަން އެބޭފުޅަކަށް ހުކުމެއް އޮވެއްޖެ ކަމަށް ވެއްޖިއްޔާ ފުރަތަމަ މުއައްސަސާއަކަށް މި އަންނަނީ މީރާ. އިނގޭތޯ؟ ދެން މީރާގަ ހަމަ ރެކޯޑްސް ހުންނަން އެބަ ޖެހޭ އެއީ ސާބިތު ދަރަންޏެއްގަ ފައިސާ ދައްކަވާކަން ސާބިތުކޮށްދިނުމަށްޓަކާ. ދެން ހަމަ ބެންކްތައް ވެސް އެބަ ހުރި މިގޮތަށް. އިނގޭތޯ؟ މިސާލަކަށް ހަމަ ސާބިތު ދަރަންޏެއްގަ ފައިސާ ބެންކް ލޯނެއްގެ ފައިސާ އެބޭފުޅަކު ދައްކަވާކަމުގަ ވެއްޖިއްޔާ ހަމަ އެބަ އާދެ އެ މައުލޫމާތު އަޅުމެންނަށް ހުށަހަޅުއްވަން އެބަ ޖެހޭ. ދެން ބެންކް ލޯންގަ ވެސް އެބަ ހުރި ދެ ގޮތަށް އަޅުން ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ހަމަ ވަކި މުއްދަތެއްގަ ދައްކަވަން ޖެހޭ، ވަކި އަދަދެއް އެބޭފުޅަކު ދައްކަވަން ޖެހޭ މި ގޮތަށް އޮތް ހުކުމެއް އޮވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ ހުކުމާ އެއްގޮތަށް އެ އަދަދެއް އެ މުއްދަތެއްގެ ތެރޭގަ ދައްކަވާކަން އެބޭފުޅަކު ބެންކުން ނޫނީ މީރާއިން އަޅުމެންނަށް މި ހުށަހަޅުއްވާ ޑޮކިއުމެންޓް އިނގެން އޮންނަން ވާނެ. އެހެން ނޫނީ އަޅުމެންނަކަށް މި ޝަރުތެއް ސާބިތު ކުރުމަށްޓަކާ ބޭނުންވާ ޑޮކިއުމެންޓްސްތައް ވީމަ މިކަންކަން އަޅުމެންނަށް ސާބިތު ނުވެ މި ޖެހެނީ ރިޖެކްޓް ކޮށްލަން. މި މައިގަނޑު ގޮތެއްގަ ކުށުގެ ރެކޯޑްސް ނަންގަވަން ޖެހޭ ތަންތަނަކީ. އިނގޭތޯ؟ ދެން މީގެ އިތުރުން ހަމަ އެއްވެސް މި ޕާޓީއެއްގެ ފަރާތުން ކުރިމަތިލައްވާ މި ފަރާތްތައް ހަމަ ވެއްޖިއްޔާ ޕާޓީގެ ލޯގޯއަށް އަޅުމެން މި ބޭނުން ކުރަނީ. މީގެ އިތުރުން ހަމަ އެ ޕާޓީގެ ޤަރާރު ހިމެނިގެން އެބަދޭ. ދެން އަމިއްލަ ގޮތުން ކުރިމަތިލައްވާ ފަރާތެއް ވެއްޖިއްޔާ ލޯކަލް ކައުންސިލް އެބަ 50 މީހުންގެ އެ ދާއިރާގެ 50 މީހުންގެ ތާއީދު އޮތްކަން އެނގޭ ގޮތަށް އަޅުމެންނަށް އެބަ ހުށައަޅަން ޖެހޭ. ހަމަ އެގޮތަށް ޑަބްލިއުޑީސީގަ މި އަމިއްލަ ގޮތުން ކުރިމަތިލެއްވިޔަސް 50 މީހުންގެ މި ތާއީދު އޮތްކަން ހުށައަޅުއްވާކަށް ނުޖެހޭ. ދެން ހަމަ އެއާއެއްކޮށް އެއްވެސް ބޭފުޅަކު މި އަމިއްލަ ލޯގޯއެއް ބޭނުންފުޅު ކުރައްވާ ކަމުގަ ވެއްޖިއްޔާ، އެ މައުލޫމާތު ހަމަ ވަކިން އެ ލޯގޯއަކީ އިލެކްޝަންސް ކޮމިޝަނުން ހަމަ ވަކިން ފާސް ކުރައްވަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ، އެކަން ވެސް ހަމަ މި އަޅުމެންގެ ޕޯޓަލްގެ ތެރެއިން އެ ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާނެ. އެ ހަމަ ދެން ފޮޓޯ ވެސް ހުށަހަޅުއްވާ ކަމުގަ ވެއްޖިއްޔާ ހުންނާނެ މިންގަނޑުތަކެއް ޕޯޓަލްގެ ތެރެއިން ވެސް މިހާރު ވެސް ކަނޑައެޅިފައި. މިންގަނޑާ އެއްގޮތަށް ހަމަ މި ތަކެތި އަޕްލޯޑް ކުރައްވަމުން ގެންދަވަން ވާނީ. ދެން އައިޑީ ކާޑް ހަމަ ހުށަހަޅުއްވާއިރުގަ، އަޕްލޯޑް ކުރައްވާއިރުގަ އައިޑީ ކާޑް ވެސް މުއްދަތު ހަމަނުވާ، ހަމަ ސާފުކޮށް ކިޔަން އިނގޭ ފޮޓޯއާ މައުލޫމާތުތައް ހުރި އައިޑީ ކާޑުގެ ދެފުށުގެ ހަމަ ކޮޕީ އެބަޖެހޭ އަޅުމެންނަށް އަޕްލޯޑް ކުރެވިގެން ދާން. ހަމަ މިގޮތަށް ހުރި މައުލޫމާތުތައް މި ހަމަ ކުރިއަށް މި ގެންދަވަންވީ ކޮންމެ ބޭފުޅަކުވެސް ކެންޑިޑޭޓެއް ގޮތުގަ ހުށަހަޅުއްވަން ބޭނުންފުޅުވާ. ދެން މިއާއެކު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ ޕޯޓަލް މިހާރު ހަމަ މި 1 ފެބްރުއަރީގަ 3 ގަޑި ބައިގަ މި މުއްދަތު މި ހަމަވަނީ. އެހާ ހިސާބުން ކްލޯޒް ވާނެ. ދެން އެއަށްވުރެން ކުރިން ހަމަ މި ހުށަހަޅުއްވާ ބޭފުޅުންނަށް ގާނޫނީ ގޮތުން ހުށަހަޅުއްވާތާ 5 ދުވަހުގެ ތެރޭގަ އަޅުމެން ޖަވާބު މި ދޭން މި އޮންނަނީ. ހަމަ އަޅުމެން މި ދަނީ އެއަށްވުރެން އަވަހަށް ހަމަ ހުށަހަޅާ ތަރުތީބުން އެ ހުށަހަޅާ ދުވަހެއް ނޫނީ ޖެހިގެން އަންނަ ދުވަހު ޖަވާބު ދިނުމުގެ މަސައްކަތް އިލެކްޝަންސް ކޮމިޝަނުން ހަމަ އެބަ ކުރިއަށް ގެންދަން. މީގެ ވެސް އަޅުމެންގެ ބޭނުމަކީ ރިޖެކްޓްވާ ބޭފުޅުންނަށް ހަމަ އިތުރު ފުރުސަތުތަކެއް ހަމަ މި ހުޅުވިފައި ގާނޫނީ މުއްދަތުގެ ތެރޭގަ ލިބިގެން ދިޔުން ހެދުން. މި ފާހަގަކުރައްވާފި މި ލޯގޯއެއް ބޭނުން ކުރުމާ ގުޅޭ ގޮތުން ދެއްތޯ؟ ދެން އެގޮތަށް އިލެކްޝަންސްއަށް ނުފޮނުވާ ލޯގޯއެއް ބޭނުން ކުރެވިދާނެތޯ ކެމްޕޭން؟ މި ލޯގޯއަކީ ފާސްކުރަން ޖެހޭ އެއްޗެއް އިނގޭތޯ؟ ދެން ލޯގޯ ފާސްކުރައްވަން ޖެހޭއިރު ހަމަ ލޯގޯ ފާސްކުރުމާ ގުޅޭ ގޮތުން އުސޫލު ވެސް ހެދިފަ މިއޮތީ އިނގޭތޯ؟ އެހެންވީމަ ލޯގޯއެއް އަޅުމެންނަށް ހުށަހަޅާ ފާސް ނުކުރާ ލޯގޯއެއް މި ވޯޓް ކަރުދާހަކަށް ނުޖެހޭނެ އިނގޭތޯ؟ އެހެންވީމަ ވޯޓް ކަރުދާހަކަށް ޖެހުމަށް ބޭނުންވާ މި އެއްޗެއް ލޯގޯއަކީ އެ ބޭފުޅަކު. ދެން ސިޔާސީ ޕާޓީތަކުން ހުށަހަޅުއްވާ ކެންޑިޑޭޓުންގެ ހަމަ ލޯގޯ ގޮތުގަ އަޅުމެން މި ބޭނުން ކުރަނީ އެ ޕާޓީއެއްގެ ލޯގޯ. އެ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެކަން ވެސް. އެހެންނަމަވެސް އަމިއްލަ ގޮތުން ހުށަހަޅުއްވާ ފަރާތްތަކުން ހަމަ ލޯގޯއެއް މި ވޯޓް ކަރުދާހުގަ ޖެހޭނީ އަޅުމެންނަށް ހުށަހަޅައިގެން ލޯގޯ ފާސް ކުރައްވައިގެން އިނގޭތޯ. ދެން ފާހަގަކުރައްވާފި ތަފާތު ކަންތައްތަކެއް ހަމަ މި ކެންޑިޑޭޓުން ކުރިމަތިލުމުގެ މި މަރުހަލާގެ ތެރޭގަ ފާހަގަކުރެވޭ ކަމަށް ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ކުރިން އިޝާރާތް ކޮށްލެއްވި ކަންތައްތަކުގެ އިތުރަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ އަދި ފޯމްތައް ޕްރޮސެސް ކުރާއިރު އިލެކްޝަންސްއަށް ފާހަގަކުރެވޭ އިތުރު ކަންތައްތަކަކީ ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަމަށް ކެންޑިޑޭޓުން. އަޅުގަނޑުމެންނަށް މި އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ހަމަ ކުށުގެ ރެކޯޑު މައްސަލަ އިނގޭތޯ. ދެން ޕޯޓަލްގެ ތެރޭގަ ހަމަ މި ބޭނުންވާ މައުލޫމާތުތައް މި އަޕްލޯޑް ކުރުމަށްފަހު އެބޭފުޅަކަށް ހަމަ ރީޗެކް ކުރެވޭނެ އިނގޭތޯ. ކިތަންމެ ގިނަ އިރަކުން ގިނަ ގޮތްގޮތަށް ވެސް އެބޭފުޅަކަށް ރީޗެކް ކުރެވޭނެ. އަދި ހަމަ އެ އަޕްލޯޑް ކުރި ޑޮކިއުމެންޓެއް ރިމޫވް ކޮށްފަ އަލުން ވެސް ހަމަ މި އެޓޭޗް ކުރެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ސަބްމިޓް ކުރުމަށްފަހު ދެން އަންނާނީ އަޅުމެންގެ ރިޖެކްޓް ނޫނީ އެކްސެޕްޓް މި އަންނަނީ. ދެން ރިޖެކްޓް ކުރެވިގެންދާ ސަބަބުތައް އަޅުމެން މިހާރު ދެންމެ ވެސް މި ފާހަގަކޮށްލީ. އެންމެ ބޮޑަށް ހަމަ ސަމާލުކަން ދެއްވަންވީ ވީހާވެސް އަވަހަށް ފޯމް ހުށައެޅުއްވުން އިނގޭތޯ. ވީހާވެސް އަވަހަށް ފޯމް ހުށައެޅުއްވުމަކީ ދެން އެ ބޭފުޅަކަށް ވެސް އަޅުމެންނަށް ވެސް އެ ބޭފުޅަކަށް މި އެހީތެރިކަން މިއޮތް ގާނޫނު މުއްދަތުގެ ތެރޭގަ ދެވިގެން ދާނީ އަވަހަށް އަޅުމެންނަށް ފޯމް ލިބުނީމަ. ދެން އަޅުމެންނަށް ހަމަ ލިބޭ މެޖޯރިޓީ ފޯމްތަކުގަ އެންމެ ބޮޑު މައްސަލައަކީ ކުށުގެ ރެކޯޑުގަ ތަފްސީލްތައް އަޅުމެންނަށް ނޭނގުން އިނގޭތޯ. އެހެންމަ ކުށުގެ ރެކޯޑަކީ އޭގެ ޒާތުގަ ވެސް ހަމަ އެ ތަފްސީލެއް. މިސާލަކަށް ކުށެއް އޮތުން އަދި އެ ބޭފުޅަކު ޝަރުތު ފުރިހަމަވާކަން ނުވާކަން ސާބިތު ނުވޭ އިނގޭތޯ. އެހެންވީމަ ކުށެއް ވަކި މުއްދަތެއްގެ ކުށުގެ ތެރޭ، މި ޝަރުތު ތެރޭ އެބަހުރި ވަކި ވައްތަރެއްގެ ކުށެއް ވަކި ދުވަހެއްގެ ކުރިން ނޫނީ ވަކި މުއްދަތެއް ކުރިން ތަންފީޒުކޮށްފަ ނިމިފަ ހުންނަން ވާނެ. ނޫނީ މިހާރު ތަންފީޒު ކުރަމުންދާ ބޭފުޅުން ވެސް އަޅުމެންނަށް އިނގޭނީ އެގޮތަށް އެ ތަފްސީލްތައް ހުރެގެން. ހަމައެކަނި އަޅުމެންނަށް ލިބިފަހުރި ކުށުގެ ރެކޯޑުތަކަށް މި ހުންނަނީ ކުށެއް އެބަ ހުރިކަން. އެ ބޭފުޅަކީ ކުށެއް އެބަ އޮތޭ ކުށެއް. އެހެންނަމަވެސް ތަފްސީލްތަކެއް ނުހުރޭ، ތަފްސީލްތައް ލިބުނީމަ އަޅުމެންނަށް މި އިނގެނީ. ދެން މީގެ އަޅުމެންނަށް ފާހަގަކުރެވޭ މިހާރު އޯލްރެޑީ މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުންގެ ފޯމްތައް އަންނައިރުވެސް މިކަން އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އިނގޭތޯ؟ ދެން އަސްލު މީގަ ވެސް މި ވާގޮތަކީ އެ ތަފްސީލްތައް ކުރިން ވެސް އެ ބޭފުޅުންގެ ކުށުގެ ރެކޯޑު ނެތީމަ ދެއްތޯ މިހާރު މަގާމްތަކުގަ ތިއްބަވާނެ. އެހެންނަމަވެސް އެބޭފުޅުން ކަލަ ހުށަހަޅުއްވާފަ މިހިރަ ކުށުގެ ރެކޯޑުގަ އަޅުމެންނަކަށް ސާބިތު ނުކޮށްދެވޭ، އެބޭފުޅުންނަކަށް ވެސް އެބޭފުޅުންގެ ކުށެއް، ޔައުނީ މިހާރު ތަންފީޒުކޮށް މިވެނި އަހަރެއް ވެފަ ހުރިކަން. އެހެންވީމަ މި ތަފްސީލްތައް ވަރަށް ބޮޑަށް އަޅުމެންނަށް އެބަ ބޭނުންވޭ. މިގޮތަށް ވަރަށް ގިނަ ފޯމްތައް އެބަ ރިޖެކްޓްވޭ އިނގޭތޯ. ދެން ވަރަށް ހަމަ ބޮޑަށް ސަމާލުކަން ދޭން ވަރަށް ކުޑަކުޑަ ކަމެއް މި އައިޑީ ކާޑްގެ އިޝޫއަކީ އިނގޭތޯ. އައިޑީ ކާޑްގަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ރިޖެކްޝަންއަށް ދޭ. އައިޑީ ކާޑް އަޅުމެންނަށް ފޮނުވާފަ ހުންނައިރު ކިޔާކަށް ނޭނގެ. ދެން އެ ފޮތް މި ހުންނަނީ ފޮނުއްވާފަ އިނގޭތޯ. އެހެންވީމަ މުއްދަތު ހަމަވެފަ ނުވާކަމަށް އެ ފޮށެއް ނުވެސް ލިބޭ އަޅުމެންނަކަށް. އެހެންވީމަ މިވެސް ވަރަށް ކުޑަކުޑަ ކަމެއްގެ ސަބަބުން މި އަންނަނީ ރިޖެކްޝަން. ދެން އެންމެ ބޮޑަށް އަޅުމެން ފާހަގަކުރަނީ 50 މީހުންގެ މި އަނެއް ލިސްޓުގެ ކަންކަން އިނގޭތޯ. ދެން 50 މީހުންނަށް އަސްލު ވާން މި ޖެހޭ ގޮތަކީ، 50 ހަމަ ބޭފުޅުން އަޅުމެން އަބަދުވެސް މި ބުނަނީ އެއަށްވުރެން ގިނައިން ރިކުއެސްޓް ތިބޭފުޅުން ކުރައްވާށޭ އިނގޭތޯ. އެހެންމަ ސީދާ 50 ބޭފުޅުންނަށް ކުރެއްވީމަ ވާގޮތަކީ އެ ބޭފުޅަކަށްވުރެން ކުރިން ލާފަ ހުރި ބޭފުޅަކަށް ތާއީދު އޮވެއްޖެ ކަމަށް ވެއްޖެ މި ބޭފުޅާ އެބަ ފަހުން ލައްވާ ބޭފުޅާގެ އޭތި އުނިވެ، އެ ހާލަތުގަ 50 ހަމަ ނުވާ ކަމުގަ ވެއްޖެ އަނެއްކާވެސް ރިޖެކްޝަންއެއް މި އަންނަނީ. އޭގެ ބަދަލުގަ 50 ހަމަކުރުމަށްޓަކާ މިސާލަކަށް އެއަށްވުރެން ގިނަ އިތުރަށް ހަތަރު ފަސް މީހުން ލާފަ ހުރެއްޖެ ކަމަށް ވެއްޖެޔާވެސް އަޅުމެންނަށް އެއްކަލަ 50 ހަމަކޮށްލެވޭނެ ފަހަތުން އެބައިތައް ނަގާފަ. އެހެންވީމަ މީވެސް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. ދެން 50 މީހުން ތާއީދު ކުރާ މިވެސް މި އަންނަން ޖެހެނީ ޕޯޓަލްގެ ތެރެއިން. އެ ބޭފުޅުން ހަމަ ކެނޑިޑޭޓުން 50 ބޭފުޅުން ނޫނީ އެއަށްވުރެން ގިނައިން އަޅުމެން ދަންނަވަނީ އެބޭފުޅުންގެ ލިސްޓް އަޕްޑޭޓް ހަމަ މި ކޮށްލީމަ، އެބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާނެ އެސްއެމްއެސް. އެ އެސްއެމްއެސްއުން އަނެއްކާވެސް އެބޭފުޅަކު މި ޖެހެނީ ޕޯޓަލްއަށް ވަޑައިގެންފަ، މި ތާއީދު ކުރާކަން ކެނޑިޑޭޓަށް ހަމަ ޓިކް ކުރައްވަން. ޓިކް ކުރެއްވީމަ މި ކެނޑިޑޭޓުންގެ އެޕްލިކޭޝަން ޕްރޮސެސްގެ ތެރޭގައި 50 މީހުންގެ ތެރޭގަ މި ހިމެނެނީ. އެހެންވީމަ މިވެސް ވަރަށް ބޮޑަށް އަނެއް ސަމާލުކަން ދެއްވާށޭ. އަމިއްލަ ގޮތުން ވަރަށް ގިނަ ކެނޑިޑޭޓުން ކުރިމަތިލައްވާއިރުގަ އެބޭފުޅުންނަށް އެންމެ ބޮޑަށް ދިމާވާ އެއް ޗެލެންޖަކީ އަސްލު 50 މީހުންގެ މި ކަންކަން އެ ޕޯޓަލްގެ ތެރެއިން މެނޭޖް ކުރުމުގަ މި ހުންނަކަން އަނެއް އުނދަގޫކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ އިނގޭތޯ. ދެން މިކަންކަން އަދިވެސް އަޅު މި ދަންނަވަނީ. ދެން މިހާރު މިއަދު މި 25 ދެއްތޯ. އެހެންމަ 25 ވަނަ ދުވަސް ބާކީ މިއޮތީ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއް. އެހެންވީމަ މި ދުވަސްކޮޅުގެ ތެރޭގަ މިހާރު އަޅުމެންނަށް ވީހާވެސް އަވަހަށް ހުށަހަޅުއްވާ ދެއްވާށޭ. އެންމެ ފަހުގޮތަށް މަޑުކުރައްވައިފިއްޔާ ހަމަ 50 މީހުންގެ ތެރެއިން އެންމެ ބޭފުޅަކު މަދުވިޔަސް އެ ބޭފުޅަކަށް ލިބިވަޑައި ނުގަންނަވާނެ ޗާންސެއް ދެއްތޯ. އެހެން ވެއްޖެ އެގޮތަށް އަޅުމެން ބޭނުމެއް ނުވޭ އެއްވެސް ކެނޑިޑޭޓަކަށް އެކަހަލަ ކުދިކުދި ކަންކަމާ ހުރެ ކެނޑިޑެންސީ އަސްލު ގެއްލިގެން ދާކަށް އިނގޭތޯ. އެހެންނަމަވެސް މިކަން ދެން ވަރަށް ބޮޑަށް ހަމަ ސަމާލުކަން ދެއްވާށޭ. ދެން އެންމެ ބޮޑު އެއް ހަމަ ކަމަކީ އަޅުމެން ތަކުރާރުކޮށް މި ދަންނަވަނީ ކުށުގެ ރެކޯޑު. އިން އަޅުމެންނަށް މި ލިބިފައި ކުށުގެ ރެކޯޑު ހަމަ ތަންކޮޅެއް ބޮޑަށް ބައްލަވާ ދެއްވާށޭ. މިހާރު މިހުރި ލެވަލްގަ ކުށުގެ ރެކޯޑު އަންނަންޏާ ވަރަށް ގިނަ ކެނޑިޑޭޓުންނަށް ހަމަ ރިޖެކްޝަން އައުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން ހަމަ މި ކުށުގެ ރެކޯޑުގެ ވާހަކަ މި އެހާ ބޮޑަށް ފާހަގަކުރެއްވީމަ އެއްކޮށް ދެންމެ ވިދާޅުވެއްޖެ ހަމަ މި ބައެއް ފަރާތްތަކުގެ ކުށެއް އޮންނަ ކަމަށް ދެން އެހާ ބޮޑު ތަފްސީލެއް ނޯންނަ ކަމަށް ދެއްތޯ. ދެން ތި ވިދާޅުވި ދެއްތޯ ކުރިން ހަމަ މި ޑީޖޭއޭގެ ޕޯޓަލް އިން ރިކުއެސްޓް ކުރާއިރު އިލެކްޝަންގެ އެ ޓެބް ނެންގެވީމަ އެ ހުރިހާ މައުލޫމާތެއް އަންނާނެ ކަމަށް. މި މައިގަނޑު ގޮތެއްގަ މި ކޯޓުތަކާ ގުޅުން ހުރި މި މައްސަލަތަކުގަ ނުވަތަ މި ކުށުގެ ރެކޯޑްތަކުގަތޯ އެ އިޝޫ ދިމާވަނީ؟ ކިހިނެއްތޯ އެ މި މިސާލަކަށް އިލެކްޝަންސަށް ކުރިމަތިލާން ކަމަށް ވިދާޅުވެ، އެ އިދާރާތަކަށް މައިގަނޑު ތިން އިދާރާއެކޭ ދެއްތޯ ވިދާޅުވެ، އިދާރާތަކަށް ހުށަހަޅުއްވާނަމަ އެ މައްސަލަ ދިމާ ނުވާނެތޯ؟ މި އަޅުގަނޑުމެން ބަލައެއް ނުގަންނާން ޑީޖޭގެ ކުށުގެ ރެކޯޑު ނޫން ރެކޯޑެއް އިނގޭތޯ. ދެން ޑީޖޭގެ ވެސް ކުށުގެ ރެކޯޑު ނެގުމުގެ އެބަހުރި ތަފާތު ގޮތްތަކެއް އިނގޭތޯ. ދެން ހަމަ ތަފާތު ގޮތް މިސާލަކަށް ވަޒީފާއަކަށް ހުށަހަޅުއްވަންޏާ މި ވޭތުވެދިޔަ 5 އަހަރުގެ ރެކޯޑްސް މި ނަގަނީ. ދެން ގިނަ ބޭފުޅުންނަށް ހަމަ އެބަހުރި ވޭތުވެދިޔަ 5 އަހަރުގެ ރެކޯޑްސް ނެގިފަ އިނގޭތޯ. އެހެންނަމަވެސް އިންތިހާބަށް ކުރިމަތިލައްވާ ބޭފުޅަކު މި ނަގަން މި ޖެހެނީ މުޅި އުމުރު ދުވަހުގެ ރެކޯޑްސް އިނގޭތޯ. އެއީ އުމުރުގެ، އާދެ، ހަމަ އެއީ ގާނޫނުގަ ކަނޑައެޅިފައި ޝަރުތެއް އިނގޭތޯ. އެއީ އުމުރުގެ އެއްވެސް ދިމާލެއްގަ އެއްވެސް މުއްދަތެއްގަ އެ ބޭފުޅަކަށް ވަކި ކުށެއް ކުރެވިފަ ހުރިއްޖެ ކަމަށް ވެއްޖެ އެކަން ކޮށް ސާބިތުވެ، އަދި ވަކި ދުވަހެއްގެ މި މުއްދަތެއްގެ ތެރޭގަ އެކަން ކަންނިމި މިގޮތަށް ހުރި ޝަރުތުތަކެއް ސާބިތުކުރުމަށްޓަކާ އަޅުމެން އެބަ ބޭނުންވޭ ހަމަ މުޅި އުމުރު ދުވަހުގެ ކުށުގެ ރެކޯޑް އިނގޭތޯ. ދެން ހަމަ އެއާއެކު މި ޑީޖޭއިން ހަމަ ކުށުގެ ރެކޯޑް ސާފު ކުރައްވާއިރުގަ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުމެން މިދަނީ ޑީޖޭއިން ވެސް އެބައިން ހަމަ އެ ބޭފުޅުން ވެސް މި އިލްތިމާސް ވެސް ކުރައްވާފަ، އަދި އެ ބޭފުޅުން ވެސް އެބައިން ހަމަ އެ ބޭފުޅުންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްގަ ވެސް މި މެންޝަން ކުރައްވާފަ. ކޮންމެ ބޭފުޅަކުވެސް ނަންގަވާށޭ އިންތިހާބަށް ކުރިމަތިލުމަށް އެދޭ އެ ޓެބް އިނގޭތޯ. އެ ޓެބް ނަންގަވައިފިއްޔާ އަޅުމެންގެ ހުރިހާ ރެކޯޑްސް އޭގެ ތެރެއިން ސާފުވެގެން ދާނެ. ދެން މި ކުށުގެ ރެކޯޑް ނެންގެވުމަށް ރިކުއެސްޓް ކުރައްވާ އިރުވެސް އަދި ކުށުގެ ރެކޯޑް ކޮޕީއެއް ލިބުނީމަ ވެސް ކޮންމެވެސް ބައްލަވާލައްވާށޭ އެ ބޭފުޅެއްގެ ކުށެއް ހުރިކަން. އެވަރަށް ހުރެއްޖިއްޔާ އިތުރު ތަފްސީލް ބޭނުންވާނެކަން. އިނގޭތޯ؟ އެހެންވީމަ އިތުރު ތަފްސީލް އަލުން ހޯއްދަވާށޭ، ހޯއްދަވާފަ އެ ކުށާ އެއްކޮށް ނުލިބެންޏާ. ދެން އަނެއް ލިބިވަޑައިގެންފިއްޔާ ހަމަ ވަގުތު އަޅުމެންނަށް އަޕްލޯޑް ކޮށްދެއްވާށޭ. ގިނަ ބޭފުޅުންގެ ހުރިކަން އެބަ އިނގޭ އަޅުމެންނަށް ހުށަހަޅާއިރުގަ. އެހެންނަމަވެސް ކިހާ މުއްދަތެއްގަ އެ ތަންފީޒުކޮށް ނިމިފަ ހުރީ، މިސާލަކަށް 5 އަހަރު، ވޭތުވެދިޔަ 5 އަހަރު ވަކި ކަހަލަ ކުށްތަކެއް ތަންފީޒުކޮށް ނިމިފަ ހުރެއްޖިއްޔާ، ޝަރުތުތަކުގެ ތެރޭގަ އެ ބޭފުޅުންނަށް އެބަ ލިބިވަޑައިގަންނަވޭ ހަމަ ކުރިއަށްދިއުމުގެ ފުރުސަތު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ކަން ނޭނގެންޏާ، އަޅުގަނޑުމެންނަށް ޖެހޭނީ ކުށެއް ހުރިކަމަށް ގަބޫލުކޮށްފަ އޭތި ރިޖެކްޓް ކުރަން. އެހެންވީމަ އެއީ މިހާރު މި ދިމާ މައްސަލައަކީ. ހަމަ ވީހާވެސް ބޮޑަށް ތަފްސީލް ކޮށްދެއްވާށޭ އެ ބޭފުޅުންނަށް. ދެން އަޅުގަނޑުމެންނަށް ކުށުގެ ރެކޯޑް ހުށަހަޅަން ޖެހޭނީ ހަމަ 1 ޑިސެމްބަރު 2025ގެ ފަހުގެ ރެކޯޑަކަށް ވާން ޖެހޭނެ. ޑީޖޭއޭގެ ހަމަ މި ލެޓަހެޑްގަ އެ ބޭފުޅުންގެ މި ކުށުގެ ރެކޯޑަކަށް ވާން ޖެހޭނެ. ކަރެކްޝަނަލް ސަރވިސްގެ ހަމަ އަޅުގަނޑުމެން މި ދެންނެވި ކުށުގެ ރެކޯޑް ސާފުކޮށްފަ ދެން މީރާއިން. އޭގެ އިތުރުން ދެން މި އަންނަނީ ސާބިތު ދަރަންޏެއް ދައްކަން މި ޖެހޭ ބެންކުތަކުގެ މި ޑޮކިއުމެންޓްސްތައް. އިނގޭތޯ؟ ހަމަ މިތަންތަނުން ހަމަ މި ރަސްމީކޮށް އަޅުމެންނަށް މި ބޭނުންވާ ލިޔެކިޔުންތައް ލިބިގެން އަޅުމެންގެ ޕޯޓަލް ތެރެއިން ހަމަ އެ ބޭފުޅަކަށް މި ޝަރުތުތައް ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުމެންގެ ލީގަލް ބޭފުޅުން އެ ބައްލަވަނީ. ހަމަ އެ ގާނޫނުގެ އެބަހުރި ހަމަ ކަނޑައެޅިފަ ޑަބްލިއުޑީސީ މެމްބަރުންގެ ޝަރުތު، ލޯކަލް ކައުންސިލަށް ކުރިމަތިލައްވާ ބޭފުޅުންގެ ޝަރުތުތައް. އެހެންވީމަ އެގޮތަށް ހަމަ އަޅުމެން މި ކަންކަން ކުރިއަށް މި ގެންދަނީ. ދެން ހަމަ މި ދެ އިންތިޚާބުގަ ވެސް ހަމަ ހުރިހާ ކެންޑިޑޭޓުން ވެސް ހަމަ އެއް ގޮތަކަށް ދެއްތޯ މި އިންނަނީ ކުށުގެ ރެކޯޑް ހަމަ ފުރިހަމަ ކުރަން ޖެހެނީ ހަމަ މި އެއް އުސޫލަކުން ދެއްތޯ؟ އާދެ، ހަމަ ކުށުގެ ރެކޯޑު ހުރިހާ ބޭފުޅުން ވެސް ދެ އިންތިޚާބުގަ ވެސް ހަމަ އެއްގޮތަކަށް އަމަލު ކުރާނެ އިނގޭތޯ. ދެން ޝަރުތުތައް ދެ އިންތިޚާބުގެ ތަފާތުތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުށުގެ ރެކޯޑު ނެންގެވުމުގަ ހަމަ ދެ އިންތިޚާބުގަ ވެސް މި އަންނަނީ ހަމަ އެއްގޮތަކަށް. ދެން މި ކުށުގެ ރެކޯޑުގެ ޝަރުތުތައް ސާބިތުކުރުމަށްޓަކާ މި ނަގާ ކުށުގެ ރެކޯޑު ވެސް އަދި ޝަރުތުތައް ވެސް ހަމަ ދެ އިންތިޚާބުގެ ކެންޑިޑޭޓުންނަށް ވެސް ހުރީ ހަމަ ގާނޫނުގަ ކަނޑައެޅިފައި އެއްގޮތަކަށް އިނގޭތޯ. ދެން މި ވޯޓު ދިނުމުގެ ހައްގު ލިބިގެންވާ ފަރާތްތަކުގެ ރަޖިސްޓްރީއަށް އަނެއްކާވެސް ހަމަ ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލައިފަ. މި ރަޖިސްޓްރީއާ ގުޅިގެން ކޮބައިތޯ މިހާރު ކުރެވޭ މަސައްކަތްތައް؟ އަޅުގަނޑުމެންނަށް ރަޖިސްޓްރީ މިހާރު މިވަނީ ފުރަތަމަ މި ޝަކުވާގެ މުއްދަތު ހަމަވެ، ދެން ލިބިފަ ހުރި ޝަކުވާތައް އަޅުމެން މި ދަނީ ހަމަ ތަރުތީބުކޮށް ޖަވާބު ދިނުމުގެ މަސައްކަތް ކުރަމުން. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ރަޖިސްޓްރީއަކީ ޝަކުވާ ހުށަހެޅުމަކީ ވެސް ގާނޫނު ހަމަ އިންތިޚާބުތަކާ ބެހޭ ހަމަ ގާނޫނު ކަނޑައެޅިފަ ހުރި މުއްދަތަކެއް އަޅުމެން މި ފޮލޯ ކުރަން މި ޖެހެނީ. ދެން ދެވަނަ ހަމަ މި ގެޒެޓް އެއީ ކުރިން އަޅުމެންނަށް ލިބިފަ ހުރި ޝަކުވާތައް ރަނގަޅު ކުރުމަށްފަހު އެ ބޭފުޅުންގެ ޝަކުވާތަކަށް ހަމަ ޝަކުވާ ހުރިތޯ ބެލުމަށްޓަކާ އަޅުމެން ރީގެޒެޓް މި ކުރަނީ. އެހެންވީމަ ރީގެޒެޓް ކުރުމުގެ މަސައްކަތަށް މިހާރު މި އަޅުމެން މިހާ ތައްޔާރުވަމުން މި ދަނީ ހަމަ ޝަކުވާތަކަށް ޖަވާބު ދިނުމަށްފަހު. ދެން އަޅުމެން އުއްމީދު މި ކުރަނީ މި ހަފްތާ ތެރޭގަ ހަމަ ރީގެޒެޓް ކުރެވިގެން ދާނެ ކަމަށް. ދެން ރީގެޒެޓް ކުރުމަށްފަހު މި އާ ޝަކުވާއެއް ބަލައެއް ނުގަންނާނެ. އެހެން ނަމަވެސް ކުރިން ޝަކުވާ ހުށަހަޅުއްވާފަ ހުރި ބޭފުޅުންގެ ހަމަ އިތުރަށް ޝަކުވާ ވެއްޖިއްޔާ، އެ ބޭފުޅުން ހުށަހެޅި ޝަކުވާ ރަނގަޅު ނުވާ ކަމުގަ ވެއްޖިއްޔާ، އަލުން އެ ބޭފުޅުންނަށް ޝަކުވާ ލޮގް ކުރެވޭނެ. ދެން ވޯޓާސް ރަޖިސްޓްރީއަށް ޝަކުވާ އަނެއް ބަލައިގަތުމަށްޓަކާ އަޅުމެން ހަމަ އަޅުމެންގެ މި ރަށު ލެވެލްގަ، މި ސިޓީ ލެވެލްގަ ވެސް ހަމަ ތިއްބަވާ ފޯކަލް ޕޮއިންޓް މެދުވެރިކޮށް ވެސް އޭރުގަ އަޅުމެން މި ދިޔައީ ޝަކުވާ ބަލައިގަތުމަށް ކަންކަން ހަމަ ކުރިއަށް ގެންދަމުން. ދެން މައިގަނޑު ގޮތެއްގަ ހަމަ ލިބިފަ ހުރި ޝަކުވާތަކަށް ބަލާއިރު މި ރަޖިސްޓްރީގަ ހަމަ މި ބަދަލު އެބަ ހުރި، ހަމަ ރަޖިސްޓްރީ ހުރި ތަން ބަދަލުވެފަ އެބަ ހުރި، ނިޔާވެފަ ހުރި މީހުންގެ މައްސަލަތައް ވެސް އެބަ ހުރި. ދެން ކޮންމެސް ވަރަކަށް ރަޖިސްޓްރީގަ ނަން ނެތުން ވެސް އެބަ ހުރި. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ ހަމަ އާންމުކޮށް އަޅުމެން ރަޖިސްޓްރީއާ ގުޅިގެން ލިބޭ ޝަކުވާތައް މިފަހަރު ވެސް އެބަ ހުރި. ދެން ފުދޭވަރަކަށް ހަމަ މި ގިނަ ޝަކުވާތަކެއް އަޅުމެންނަށް މިފަހަރު ފާހަގަ ކުރެވިފަ އެބަ ހުރި، ލިބިފަ ވެސް އެބަ ހުރި ރަޖިސްޓްރީއަށް. އިނގޭތޯ؟ 700އަށް ވުރެ ގިނަ ޝަކުވާ އަޅުމެންނަށް ލިބި. މިހާރު އަޅުމެން މި ދަނީ ހަމަ ޑީއެންއާރާ ގުޅިގެން އެ ޝަކުވާތަކަށް ޖަވާބު ދިނުމަށް ވޯޓާސް ރަޖިސްޓްރީއަށް ގެންނަން ޖެހޭ އިސްލާހުތައް ބަދަލުތައް ގެންނަން މަސައްކަތް ކުރަމުން. މި މައުޟޫޢާ ގުޅޭ ސުވާލެއް އޮތުމާއެކު ހަމަ އަޅުމެން އެ ސުވާލަށް ޖެހިލާނަން އާންމު ފަރާތްތަކުން. ވޯޓުލުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ރަޖިސްޓްރީގަ ނަން އޮތްތޯ ބަލާނީ ކިހިނެއް؟ މި ރަޖިސްޓްރީއަށް ޝަކުވާ ހުށަހެޅުން ނޫނީ ރަޖިސްޓްރީ ޗެކްކޮށްލުމަށްޓަކާ ހަމަ މިހާރުވެސް ކޮންމެ ބޭފުޅަކަށް ވެސް މި ޝަކުވާ ހުށަހެޅުން މުއްދަތު މިއޮތީ ހަމަވެފަ. އެހެންވީމަ މިހާރު ޗެކް ކުރެވޭނެ 1414 ކޯލް ސެންޓަރަށް ގުޅާލީމަވެސް. ދެން އެސްއެމްއެސް ކުރުން އެންމެ ފަސޭހަ މި ގޮތަކީ. އެއީ ހަމަ ވީއާރް ސްޕޭސް އައިޑީ ނަންބަރ ޖައްސާލައްވާފަ 1414އަށް އެސްއެމްއެސް ކޮށްލެއްވީމަވެސް ހަމަ އެ ބޭފުޅަކު މިހާރު އޮތްތަން ފެނިވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ރަށުގަ ސިޓީތަކުގަ ހަމަ އަޅުމެންގެ ފޯކަލް ޕޮއިންޓް ތިއްބަވާނެ، އެ ބޭފުޅުންނަށް ވެސް ހަމަ ގުޅާލީމަ މި އެކަންކަން ކޮށްދެއްވާނެ. ދެން އަޅުމެން މިހާރު ވާނެ ރަޖިސްޓްރީ ހަމަ ކައުންސިލްތަކުގަ އާންމު ކޮށްފަ. އިނގޭތޯ؟ ދެން އަޅުމެންގެ ވެބްސައިޓުން ވެސް އެއީ www.elections.gov.mv އަށް ވަޑައިގެންނެވީމަ ވެސް ހަމަ ޗެކް ކޮށްލެވޭނެ. ދެން އަޅުގަނޑުމެން ހަމަ މިހާރު ލިބިފަ ހުރި ޝަކުވާތައް މިއޮތީ މިދެންނެވިހެން ރީގެޒެޓް ކުރުމުގެ މަސައްކަތް މިހާރު މި ކުރިއަށް މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ އަންގާރަ ދުވަހު އަޅުމެން ހަމަ ރީގެޒެޓް ކުރެވިގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ ރީގެޒެޓް ކުރެވޭއިރުގަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އާ ޝަކުވާއެއް އަޅުމެން ބަލައެއް ނުގަންނާނެ. ކުރިން އަޅުމެންނަށް ހުށަހަޅާފަ ހުރި ޝަކުވާތައް، އެ ބޭފުޅުންގެ ޝަކުވާތައް ރަނގަޅު ނޫން ކަމަށް ވަންޏާ ނޫނީ އެ ބޭފުޅަކު ކުރި ޝަކުވާ އެ ނޫން ގޮތަކަށް އައިސް ހުރި ކަމަށް ވެއްޖެ އެ ފަރާތްތަކަށް ޝަކުވާ ހުށަހެޅުމަށް އަޅުމެން އިތުރު ފުރުސަތެއް މި ދެވިގެން މި ދަނީ. ދެން އެ ޝަކުވާތަކުގަ ހަމަ މި ރީގެޒެޓް މުއްދަތު ހަމަވުމާއެއްކޮށް ދެން އެއޮތީ ވޯޓާސް ލިސްޓު އެއްކޮށް ހަމަ ފައިނަލް ކުރެވިފަ. ދެން އަޅުމެން ފަށާނީ މި ރީރެޖިސްޓްރޭޝަންގެ މަރުހަލާ. އިނގޭތޯ؟ އެ މަރުހަލާ ތެރޭގަ އެ ބޭފުޅަކު ހުންނަވާ ނޫނީ ވޯޓްލާ ދުވަހު ހުންނަވާ ތަނެއް އަޅުމެންނަށް އެންގުމުގެ މަރުހަލާ އެއީ. އެހެންވީމަ ވޯޓާސް ލިސްޓަށް ހަމަ މިހާރުވެސް ޗެކްކޮށްލަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހަމަ އެކަން ކުރިއަށް ގެންދެވޭނެ ވަރަށް ފަސޭހަ މަގުތަކެއް އަޅުމެންގެ އެބަހުރި. ދެން ވޯޓްލާ ދުވަހުވެސް ހަމަ ވޯޓްލާ މަރުކަޒުގެ ބޭރުގަވެސް ރަޖިސްޓްރީ ހަމަ ހުންނާނެ ޑިސްޕްލޭ ކޮށްލައިފަ. ދެން އަޅުމެން ހަމަ ރަޖިސްޓްރީގެ ކޮންމެ މަރުހަލާއެއް މިދަނީ ގެޒެޓް ކުރެވިގެން. އެހެންމަ ގެޒެޓުން ވެސް ހަމަ ބަލާލަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އެ ފުރުސަތު ލިބިގެން ދާނެ. ދެން ހަމަ ނިންމާލުމުގެ ގޮތުން ހަމަ ފަހު ސުވާލެއް ގޮތުން މި އަޅުގަނޑު އަހާލަން، މިހާރު އޮފިޝަލުން ތަމްރީން ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ދޭ ދެއްތޯ؟ ކިހާ އޮފިޝަލުންނެއް ތަމްރީން ކުރެވިއްޖެތޯ؟ މި އަތޮޅުތަކުގެ އޮފިޝަލުންގެ ތަމްރީން ޕްރޮގްރާމް ގާތްގަނޑަކަށް ނިމިފަ މިއޮތީ. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް ބައެއް ދިމަދިމާލުގެ އެބަހުރި އަދި ވެސް އަޅުމެންނަށް މި އިތުރަށް ތަމްރީން ކުރަން ބޭނުންވާ ފަރާތްތައް، ހާއްސަކޮށް ފޮށިތަކުގެ ވެރިން. ދެން މާލޭގެ ޓްރޭނިންތައް އަޅުމެން ހަމަ 15ގަ ފަށައިގެން ކުރިއަށް މި ދަނީ. ދާއިރުގަ މާލޭގަ ވެސް ހަމަ މިހާރު ހާފް އަޅުމެންނަށް މި ޓްރޭން ކުރެ ނިމިފަ ގާތްގަނޑަކަށް މިއޮތީ. ދެން މާލޭގެ ހަމަ އޮފިޝަލުން ހަމަވަންދެން އަޅުމެން ޓްރޭނިންތައް ކުރިއަށް ގެންދާނެ. ގްރޭޓާ މާލެ އޭރިއާގެ ހަމަ ހުރިހާ ފޮށިތަކަށް ދެން ރާއްޖޭން ބޭރު އަޖާލުތަކާ ސިނާއީ މިތަން އަދި މާލެ ކައިރި ރިސޯޓްތަކުގެ އޮފިޝަލުން ވެސް އެއްކޮށް މިދަނީ މާލޭގެ ޓްރޭނިން. ދެން މި އޮފިޝަލް ޓްރޭނިން ހަމަ މި އަޅުމެން ޓްރޭނަރުން ތަމްރީނު ކުރުމަށްފަހު ފަށައިގެން މި ކުރިއަށް ގެންދަނީ. މީގެ އިތުރުން ހަމަ އަޅުމެންނަށް އަދި ރޯދަ މަސް ވެސް ކުރިއަށް އޮތީމަ އެއްކޮށް ކުޑަ ވަގުތުކޮޅެއް އެބަ މި އަދިވެސް ޓްރޭނިންއާ ވޯޓްލުމާ ދޭތެރޭ. އެހެންވީމަ ކޮމިޝަންގެ ހަމަ އަޅުމެންގެ ވިސްނުން އެބަހުރި އޮފިޝަލުންނަށް އިތުރު ރިފްރެޝާއެއް ވެސް މި މަސައްކަތަށް. ދެން އަދި ފަހުގެ އަންނަ ބަދަލުތަކާ އެއްކޮށް އެހެން ފަހުން ވެސް އަޅުމެން ހަމަ މީގެ ރިފްރެޝާ ޕްރޮގްރާމެއް ވެސް ކުރިއަށް ގެންދާ ގޮތަށް މިހާރު ވެސް ވިސްނުން ހުރީ. ދެން މިއާއެކު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ މި މަސައްކަތުގެ ތެރޭގަ އެބައިން ހަމަ އެވެއާނެސް މިހާރު އަޅުމެން ހުޅުވާލާފަ ޓިކްޓޮކް މުބާރާތެއް. އިނގޭތޯ؟ އެހެންމަ ވަރަށް ބޮޑަށް ހުރިހާ ބެލުންތެރިން ފަރާތުން ވެސް ދެން އަޅުމެންގެ ޓިކްޓޮކް މުބާރާތެއް 31ގަ ހަމަވާ ގޮތަށް ހަމަ އެއްވެސް ރަޖިސްޓްރޭޝަނަކާ ނުލާ މިހާރު އަޅުމެން ހަމަ އޭތި އާއްމުކޮށް ހުޅުވާލާފަ. ކޮންމެ ބޭފުޅަކުވެސް ހަމަ އަޅުމެން މި ދީފައިން ހަތަރު މައުޟޫއިން ހަމަ މައުޟޫއަކަށް މި ނޫނީ ކޮންމެ މައުޟޫއަކަށް ހެއްދެވޭނެ، ހުރިހާ މައުޟޫއަކަށް އެއްބޭފުޅަކަށް ހެއްދެވޭނެ. އެހެންމަ ހަމަ ޓިކްޓޮކް ވީޑިއޯ ހައްދަވާ ފޮނުވާ ދެއްވާށޭ. ދެން އިނާމެއް އެބަހުރި ކަނޑައެޅިފަ. އެއްވަނަ ހަމަ އަންނަ ވީޑިއޯއަކަށް 5000 ރުފިޔާ، ދެވަނަޔަށް ތިންވަނަޔަށް އެހެން އިނާމް ކަނޑައެޅިފަ އެބަހުރި. އެހެންވީމަ މިވެސް ވަރަށް ރަނގަޅު ފުރުސަތެއް. ހަމަ ބޮޑަށް އަޅުމެން މީކަން ޚާއްޞަކޮށްފަވެސް މިއޮތީ އަޅުމެންގެ ހަމަ ޔޫތަށް އިނގޭ ފޯކަސް ކުރެވިގެން. އެހެންވީމަ އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ރަނގަޅު މި ވީޑިއޯތަކެއް އަޅުމެން އެވެއާނެސްގެ ބޭނުން ކުރެވޭނެ ކަހަލަ ވީޑިއޯތަކެއް އަޅުމެންނަށް ލިބިގެން ދިޔުން. އެ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވޯޓަށް ތައްޔާރުގެ މި ޕްރޮގްރާމްގައި ހަމަ ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް.